మనం చేసే పనిలో మంచిని చూడాలి, మడిసిని చూడక్కర్లేదు. ఎందుకంటున్నానంటే మంచి పాయింట్ అన్న. ఒక మడిసికి మీరు 100 మంచి పనులు చేయండి, 101 పని మంచి అతనికి అనుకూలంగా లేదనుకోండి, ఈ మొత్తం మర్చిపోతాడు. ఏం పాయింట్ కొట్టారు. అంటే అతను మరణించేదాకా చేస్తూనే ఉండాలి. అంటే ఇది పని మన అది పని అదేనా మనకి? అదే మన ప్రకృతి చేసామనుకోండి, ఒక్కసారి చేస్తే అది పదింతలుగా మనకి ఒక చెట్టు నాటేమనుకోండి, అది అదే చెప్పి అందుకని ఆ ప్రకృతిలో అంత ఉంది.